সুলতানা ভাবি, কইয়ার লেংড়া ভাইসাবরে তো বউত দিছো অনো, একটা আমারে দেও না। আমি তো এখন আর চুম্মা চাটি করি না, আমি অখন তুমি ইতা করো না নি? তে নু আগে নু বউত করছো। আমি আগেও করছি না। আগেও তুমি কুনুদিন করছো না নি? মানুষটা ভালা অইতো না, বেয়াদব মানুষ অইবো আমার সামনে দিয়ে। আমি তো কইয়ার সারা সব মায়া দেখি লেংড়া ভাইসাবর লাগি, আমার লগে কিতা দুশমনি নি তুমার? বুঝলাম না, অত দুশমনি আমার লগে কিতা লাগিবে? তার মানে তুমার লগে দুশমনি? আমরার কিতা দুশমনি থাকবো তুমার লগে? আমরা তো জিন্দেগিত তুমার লগে দুশমনি করছি না, খালি তুমার ইটিস পিটিস অতা মানষরে দেখাইছি। বগা আমার। ইয়া, হে। ইটা তো মানষে করাইছইন। মানষে কইছইন গু খাইবার লাগি, তুমি গু খাইবায় নি? তুমার কপাল। মাত অইছে গিয়া, মানষে করাইছইন নি ইতা? মানষে করাইছইন। এখন আমি ইতা করি না, ভালা অই গেছি। মানষে তুমারে যুদি কয়, "এক কাম কর সুলতানা, আমার ফুটকি বায়দি আইয়া হামা", তুমিও কিতা করবায়? মিঠা তেল লাগাই আমার ফুটকি বায় হামাই যিবায় নি আইয়া? অখান দি তোর মুখে নাকে মুখে স্যান্ডেল দি বাড়াইমু রাত। হকল জিনিসো ফাতরামি করিস না, কইয়া দিয়া দিছি। আমি ইখানো রাইটর মাত মাতিয়ার। কিতা লাগি আমারে দিয়া আমারে উসলাইবার চেষ্টা করো? তার মানে তুমারে উসলানির যেরাইন, তুমি ইতা কিতা পাগল উগল নি? নাইলে উসলিটা কিতা লাগি? পাগলে তো উসলে, যেমন ধরো, "এ পাগলি, তোর লেংড়া কই?" ওহো, লেংড়া তো তুমার হাই। আমি মনত করছি আমার সুলতানা। যত রোস্টার অকল আছো, তুমরারে কইয়ার। রোস্টার অকলে কিতা করছইন? তুমার ঠেঙ্গো ধরি টান দিছলা নি? ওয়াইন লইয়া, ও বুঝছি। অতদিন কামাইছো মানষর বেটিন্তরে লইয়া ভিউজ, আর এখন কামারায় নিজর বেটিন্তরে লইয়া ভিউজ। মানষর বেটিন্তরে লইয়া ভিউজ কামাইছি, আর অখন নিজর বেটি লইয়া। দেখ রে, গু লাগাইল ফাও দি মারমু ঠেলা আর একদম মুখেদি হারাই দিমু। মানষর বেটিন্তরে লইয়া রোস্ট করছি, নিজর বেটিরে লইয়া যুদি নিজর বেটি গলত করে, তাইরে লইয়া রোস্ট করমু। সুজা মাতিলা, কার কথা কইতে চাইরে, কই দে। ইসলামর মসিহা অকলে এখন দেখি তারার বউয়াইন্তে, সরি, ইসলামর মসিহা। ইসলামর মসিহা? বহুত বড় বেআন্দাজ তুমি। এ বেআন্দাজ বেহুরত। থাবড়াইয়া একদম কানর জালি উলাই ছুটাইলাইমু। সুন্দর করি ক, ইসলামর মসিহা। মসিহা, মসিহা নায়, দুরো, কিতা কইলাই? তখন অইছে গিয়া, মানষে কইন না নি, যুদি কানচুটির দুই চাইরটা খাও, সুজা রাস্তাত আও। আর কানচুটির দুই চাইরটা খাইতায় না, সুজা রাস্তাত আইতায় না। মূল কাহিনী কিতা আমারে ক। ইসলামর মসিহা অকলে এখন দেখিয়ার খালি তারার বউয়াইন্তরে, মানে, ফেসবুকো আনিয়া প্রমোট কররা, ভাইরাল কররা। ও বুঝছি, তারা ফেসবুক দিয়া পেট ভরিলিছইন, এর লাগি এখন ওলা ওলা করিয়া আছইন। ওহো, আচ্ছা, আচ্ছা। অতদিন তোরে করছইন যত রোস্টার অকলে, মানে রোস্ট আর কি, অখন ইতা ইতার বেটি লইয়া মানে সোশ্যাল মিডিয়াত ভাইরাল অইতরা। তো অরিজিনাল কথা একটা জিনিস, যত রোস্টার অকলে অতদিন বুলুম বুচ্চামি অতা হতা নানান ধরনর মাত মাতিছো, সুলতানারে লইয়া, এন্দে হেন্দে লইয়া। অখন থাকি সারায় নিজর নিজর গাই লইয়া বারই গেছো বন্ধ, বউ লইয়া বারই গেছো বন্ধ। তো আমি এখান জিনিস কইতাম চাই, নিজর নিজর বেটিন্তরে লইয়া ভিডিও বানাইয়া, আর আইজকে সুলতানার মুখো উঠাইয়া দিতরায়, সুলতানায় তাইর মন স্বাধীন হিসাবে তাই তাইর যেতা মুখে দিয়া আর অতা মাতের। এই মাত ইখান সুলতানার মুখো উঠানির মালিক অইছো গিয়া শুধুমাত্র কিছুমান রোস্টার অকলর লাগিয়া কইয়ার। তো আপনারা কিতা এমন জিনিস জরুরত পড়ছে যে গাইয়াইন লইয়া ফিল্ডো লামা লাগে, বেটিন লইয়া ফিল্ডো লামা লাগে? আমরার কিতা এমন জিনিসর কমি? ভাই, তো আমিও তো বিয়াতি নানি, হ্যাঁ? কিতার জিনিসর কমি আছে? আল্লায় সব কিছু দিছইন। এ বালর বেটি লইয়া আবার এই সোশ্যাল মিডিয়াত কাম করা লাগবো নি? অত বড় হিজড়া নি আমি, হ্যাঁ? কিতা রে বো তুমি? তাইন আবো পর্যন্ত তুমাতার নলেজ অইছে না নি? তুমি তাইন যারে যারে ধইছো, তারারে লইয়া আইয়া অখন দেখি তুমি তাইন নিজে তারার মুখো উঠাইয়া নিজে নিজে মাত দিতরা যে তুমি তাইন এক কাম করো, অখন রোস্টার অকলরে ডাইরেক্ট সুলতানায় গাইলিয়ার, আইজকে কাপড়ে চাপড়ে বেইজ্জত করের, কিতার লাগি? আমরা মুখো উঠাইয়া দিছি তাইরে। হ্যাঁ, নাইলে তাইর অকাত আছলো কিতা, তাই মাইনষরে গালাগালি করতো, রোস্টার অকলরে গালাগালি করতো। নিজর ইজ্জত নিজে বাঁচাইয়া রাখো। সোশ্যাল মিডিয়ার মাঝে যুদি ভাইরাল অইছে না একমাত্র আমিনুল পিকেডি আর আব্দুল ওয়াহিদ মুসালা, আর ইনশাআল্লাহ গৌরবর সাথে কইয়ার এই মুছর গুল্লার কসম, ইনশাআল্লাহ কুনুদিন কুনু কিছু বারই আইতো না। যেদিন বারই আইবো, এদিন নিজে নিজর অল বডি সব জিনিস নষ্ট করি লইমু, সোশ্যাল মিডিয়া ছাড়ি।